มาเด้อพี่น้อง มากินต้มข้าวเปียกนำกัน มากินต้มข้าวเปียกนำกันเด้อ ข้าวเปียกถุงนี้ซื้อมาในราคา 110 บาท มาเบิ่งกันว่ามีจักถุง สิเทออกให้เบิ่ง นี่ ซื้อมาจากร้านเอเชียพี่น้อง สิเป็นเส้นแบบนี้เลย ถามว่าเหนียวนุ่มคือบ้านเฮาบ่ มันบ่ค่อนข้างเหนียวนุ่มคือบ้านเฮาปานใดเนาะพี่น้องเนาะ เห็นบ่ แล้วเขาเจ้าก็จะเขียนว่าหมดมื้อใดปีใด ว่าซั่นซะ สี่ถุงนี้ น่าจะเป็น 1 กิโลพี่น้อง สี่ถุงนี่น่าจะได้ 1 กิโลนี่นะ 1 กิโล ตกอยู่ประมาณ 110 บาท ข้อยซื้อมานี่นะ ให้มันแซ่บมันก็บ่แซ่บคือบ้านเฮาเด้อพี่น้อง แต่ว่าก็ยังดีที่มันมีให้กินว่าซั่นซะเนาะ กินหยังก็กินไปพี่น้องเอ้ย แล้วก็อยากเหม็นแป้งหน่อยนึง ถามว่าแซ่บบ่ มันก็พอแก้ขัดได้ แต่ว่าก่อนข้อยจะกินนี่ข้อยต้มน้ำร้อนๆ ข้อยต้มน้ำเทถิ่มก่อนเด้อ เพราะว่าหยัง มันเหม็น ค่อนข้างจะเหม็นแป้งว่าซั่นซะ แล้วจั่งค่อยต้มใส่เนื้อหมู เนื้อไก่ เนื้องัว แล้วแต่ว่าสิต้มใส่แบบใดพี่น้องเอ้ย